내일 개봉하는 F1 무비. 이 영화의 프로듀서 중 한 명인 F1 세븐월드 챔피언 루이스 해밀턴입니다. 요즘 그는 페라리 팀에서 생각보다 긴 적응기를 보내고 있는데요. 단순히 머신 문제만은 아닌 Yes, I 듯합니다. know. 독일과 이탈리아의 일하는 방식 자체가 달라서 그게 가장 큰 이유가 아닐까 싶네요. 어쨌든 그가 한국 브랜드 광고에 출연한 사실 모르시는 분도 많을 겁니다. 2021년 국내 LG 글로벌 광고였는데요. 초기 콘티에는 F1 머신을 타는 장면도 있었지만 여러 현실적인 제약들로 인해 결국 컨셉은 이렇게 바뀌었습니다. 일상 속의 해밀턴, 그리고 지금 보시는 장면이 최종 버전입니다. 냉장고 앞에 선 해밀턴, 연기가 좀 부끄럽게 만들지만 뭐 어떻습니까? 그는 F1 레전드인데.